జనసేన అభ్యర్థులు ఎన్నికల ప్రచారంలో దూసుకెళ్తున్నారు. కృష్ణా జిల్లా మచిలీపట్నం అసెంబ్లీ అభ్యర్థి బండి రామకృష్ణ నియోజకవర్గ కార్యకర్తలతో సమీక్షా సమావేశాన్ని నిర్వహించారు. పవన్ కళ్యాణ్ ఆశయాలకు అనుగుణంగా రూపొందించిన జనసేన మేనిఫెస్టోను ప్రజల్లోకి తీసుకెళ్లాలని పిలుపునిచ్చారు. పవన్ కళ్యాణ్ ఆశయాల పట్ల ఆకర్షితులైన రాజకీయాల్లోకి వచ్చానని రామకృష్ణ తెలిపారు. సామాన్య కుటుంబంలో జన్మించి స్వయం కృషితో ఎదిగానని, కుల మతాలకు అతీతంగా ప్రజల సేవ చేస్తానని ఆయన వెల్లడించారు.